ए पुकलू, आज बोले हमारे स्कूल में नतुन सर एक आबे। हां रे टेपू, आज बोले नतुन सर एक आबे, बहुत खतरा है बोले सर, टान ठिकान कर मारल बोले। खतरा माने जेतोय खतरा होक, मोय नाय भय करम किंतु रे। ए बिकी, तोय भी खतरा हिने सर के तो एक बार सिलट में दे दे रही। हां तरे खतरा माने मोयो खतरा हो, मके जदी मारी हले मोयो they them घंटा सिलटे मार देम। हे आउज दरे गंपा नहीं, नतुन सर हमनी के की करे पारे, पुरना सर ते कोनो करे के नहीं पारले हैं, और नतुन सर हमरा हिये के बार फेल करली ने। हां ने हमरा के बार हिये फेल करली, लेकिन होले भी हमनी के पुरना सर ते कोनो करे के नहीं पारले, एको नतुन सर ते की करे ने हमनी के। आउज दे। Good morning sir. Good morning, good morning student. তবে চোয়া গিলা কি রকম, মই আজ নতুন আহ দেই, মই নতুন স্যার লাগো, লেকিন যদি তোরা কোনো একটা কোয়েশ্চন কে আনসার দেখ নাই পারবা হলে সে মই বহুত খতরা দেও না গম পাই যাবে। স্যার বহুত খতরা দেল বলতি যে। হ্যাঁ তো বহুত খতরা দেল মানে মার দেল গম পাতি নাই, যদি আনসার কে কোয়েশ্চন দেখ নাই পারবা হলে সে মই বহুত খতরা হো, রাগাই গেলে সে বহুত খতরা পিটো না একদম। তোহরে মান মই আনসার জিগাবো, লেকিন তোহরে মান কোয়েশ্চন দেখ লাগবে, নাই দিলে সে তো গম পাই যাবে আর ধুঙা নিকলাই দেম। ও স্যার ধুঙা নিকলাই দেম বলতি যে, আমি বাইক থোড়ে না লাগি, আমি আদমি লাগি, কি রকম ধুঙা নিকলি? ও আচ্ছা, তো হিন বাইক নাই লাগি আদমি লাগি, হলে भी মই ধুঙা নিকলাই দেও না, আদমি হলে কি হই বাইক রকম ধুঙা নিকলাই দেম, তখনই গম পাবে। আরে বাপরে, স্যার তো বহুত খতরা है, हम इनके धुआं निकला देम बोलते बाइक रकम, साला ये तो बहुत डेंजरस है रकम लागते। তবে হলে তোহরে মানে কিনা সে পরিচয়টা দেওয়া। ও স্যার মোর নাম লাগে টিপু। ও আচ্ছা, তোর নাম লাগে টিপু। হ্যাঁ স্যার মোর নাম টিপু লাগে। তবে হলে তোর ঘর कहाँ? স্যার মোর ঘর মাটিপুরে গো। ওটা তো গম पाती माटीपुरे बोल के, लेकिन तो कोन जगह में रहिला, कोन डिस्ट्रिक्ट में, माने कोन गांव में, गांव के नाम की लगे? स्যার हम इनके गांव के नाम लगे ढुकल बस्ती निकलल गांव। ढुकल बस्ती निकलल गांव की रकम गांव रे? স্যার हम इनके गांव के नाम लगे ढुकल बस्ती निकलल गांव, माने ढुकल बस्ती निकलल गांव होले माने हम इनके घरटा बहुत भीतरे है, लेकिन निकले के लिए बहुत डर लागल, ढुके के लिए भी बहुत डर लागल, ओटा कारण से ढुकल बस्ती निकलल गांव। ओ माने अच्छा, माने तोहनी के गांवटा ढुके के लिए बहुत डर लागल और निकले के लिए बहुत डर लागल, माने बहुत कोना में है तोहनी के गांवटा, ओटा कारण से ढुकल बस्ती निकलल गांव को। ओ गम पालो ठीक है बारू। हां स्যার ओटा कारण से हम इनके गांव के नाम लगे ढुकल बस्ती निकलल गांव। हाँ हाँ बुझ पालो। तार पीछे आई गेले के तो जे चुपचाप है चुलटा बहुत खतरा बनाई देही तोइने, और किनार किनार खतरा कटिंग मार देही, और चुलटा माने मीठा तेल लगाई नकी। ओ स्যার माने मीठा तेल लगाई फजर फजर, माने सर्दी वर्दी नहीं पाई ओटा कारण से मीठा तेल लगाई, और किनार किनार का माने पैसा ढेर नष्ट करे के मन ना जान, ओटा कारण से थोड़ा रकम चुलटा काटेल किनार किनार। ओ अच्छा होय नकी, माने तो पैसा बचा के लिए जानिल माने। हां तो स्যার माने पैसा लोग बचा के लिए ना एखन से होले है पीछे दिने डांगा मांस बने परबो, অলপ চিপস करे লাগে না স্যার। ओ अच्छा, तबे तोर नामटा की लगे? ओ स्যার मोर नामटा लगे बिक्की। ओ अच्छा ठीक है, तबे बिक्की तोर घर कहाँ? ओ स्যার मोर घर एका बेका जंगल माঝে। माने? माने स्যার हमिन के गांव तनो जंगल जंगल जाय लागल रास्ता जंगल जंगल है माने, तो ओटा कारण से एका बेका जंगल माঝে हमिन के गांव के नामटा। ও আচ্ছা, তার পিছে I গেলে এটা কি বলে তোর নামটা কি লাগে? এই বাবু। ও স্যার মোর নাম লাগে পুকলু। ও আচ্ছা পুকলু, তবে তোর ঘর कहाँ? ও স্যার মোর ঘর আর টিপু के घर एके सामने सामने, माने निकलल बस्ती ढुकल गांव। ও আচ্ছা, টিপু আর পুকলু মানে একে সামনে করে লাগা। তার পিছে এখন তবে মই বইতলেম হৌ, উকের পিছে মই কোয়েশ্চন কেটামান তোরে মানকে জিগাবো। ওকে স্যার ঠিক আছে বইতলে তবে। তবে পুকলু সে স্টার্ট করম। পুকলু তুই বাতা তো গরু কি খাইল? ও স্যার এতনা নিচে উজু কোয়েশ্চনটা জিগাই গেলে এটা তো মই পারমে কো। পারবে হলে সে বাতা তবে গরু কি খাইল? ও স্যার গরু তো মারপানি খাইল। নে পুকলু, গরুকে কি খাদ্য মারপানি লাগে নাকি? তুই কি রকম রে, হ্যাঁ তুই আমাকে বুঝাই কে বলতো। ও স্যার তবে যে হামিন ঘরে হামিন দেখি লাগে হামিন কে মা গরুটাকে ফজর ফজর সবদিন মারপানি দেই, তাহলে গরু মারপানি না খাইল নাকি? আরে বাপ রে, তোরা যে মাথা খাই দেবে এরকম লাগতে দেই, বহুত খতরা হি তোরা নে। খতরা মানে স্যার যেতনা কোয়েশ্চন কে आंसर বলবে না হামিন সব आंसर দে দেনা, বহুত খতরা স্যার। এ হবেক দে হবেক, তোর এই কথাটা হোক গম পালে, গরু বারু মারপানি খাইল হলো তো। হ্যাঁ তো স্যার গরু তো মারপানি খাইল না, হামিন কে মা সবদিন দিয়েল ফজর ফজর মই সবদিন দেখো না। হবেক দে হবেক, তুই বাতা তো তোর বাকের নামটা কি লাগে? হ্যাঁ তোর বা সে মই বাত করম। স্যার বা সে কি বাত করবে, মোর সে করলে? তোর সে তো করত হো গম পাতি, তোর সে তো বাত করত হই, লেকিন তোর বা সে বাত করম ন। ও স্যার বা সে বাত করা আর মোর সে বাত করা একই কথা ন, কেনে মই মোর বাকেরই তো বেটা লাগি ন। ए ऊपर वाला আমাকে কোন স্কুল में भेजाই দিলে, এরা তোমাকে মাথা গরম করে দিতে হিয়া। নাই হলে भी তুই বাতা তো তোর বাকের নামটা কি লাগে? ও স্যার মোর বাকের নাম লাগে মাংরা। আচ্ছা ঠিক আছে, তবে তোর বাকের নামটা মাংরা লাগে, তবে হলে ঠিক আছে দেই, মই সাজে তোর বাকে লক করম হউ। ও স্যার কেনে লক করবে? নাই ন তোর बाके जिगाबो को, तोर बेटा गिला बहुत चुका है न पढ़ा में, जितना क्वेश्चन के आंसर गिला सब बताई देल, बहुत खतरा है बोला मको। ও হয় নাকি স্যার, তবে মিলে পারবে চল যাবে স্যার, ঢুকল বস্তি নিকল গাঁও বলতে বলবে, যাকে হলো হামিনকের ঘর দেখাই দে, মাংরা ঘর কোনটা লাগে বলে সে সবাই চিন পাইল হামিনকের বাকে, মানে হামিনকের বানো হামিনকের গাঁও থেকে বহুত খতরা, মানে বহুত খতরা আদমি লাগে, মানে বহুত খতরা है স্যার। এ হবেক দে, যেতই খতরা থাকুক, লেকিন মই যাবই তোর বাঠিন, তোর বা সে মই মিল কে আবো। ও স্যার তুই তো বলতি মোর বা সে মিলে কে যাবো, লেকিন স্যার তুই ঘুরে কে ঘর যাই পাবে না না, ওটাই আমাকে চিন্তা লাগতে। ইকের বাটা কোনো গুন্ডা সুন্ডা লাগে নাকি? মুকে তো সালা ডরাই দেছে চুয়াটাই, মুকে ডরাই লাগতে, এ নাই জুয়াই ভালা হে, নাই যাবো নাকি? চুয়া গিলা মুকে ডরাই দেছে ন, যেরকম বলতে ঘুরকে নাই আবে বলতে, গাঁওটাকের নামটাও তো শুনকে ভয় ভয় লাগতে, ঢুকল বস্তি নিকলল গাঁও, এরকম গাঁও তো মই শুনিয়ে নাই রকম, ফার্স্ট টাইম শুনতো ভয়ে লাগতে ন, এ ঘন্টা জি হই হই আর নাই জুয়াই ভালা হে। ও স্যার কি সচতি? এ পুকলু কোনো নাই সচতি ন, মানে মই সচত তোহনি ঘর সাঁজে যাম বলো ঠিক। ও আচ্ছা তবে ঠিকই আছে যাবে এক। তার পিছে I গেলে কি দিকে বিকি বাতা তো গণতন্ত্র কাকে বলেল? ও স্যার এতনা উজু কোয়েশ্চনটা বল গেলে যে গণতন্ত্র মানে কি মই না জানো নাকি? গণতন্ত্র মানে মই জানো না স্যার। ও আচ্ছা, তবে তুই বাতা তো গণতন্ত্র মানে কি? স্যার গণতন্ত্র মানে একটা যন্ত্র। মানে গণতন্ত্র কাকে বলেল বল তো তুই? হ্যাঁ ও স্যার গণতন্ত্র মানে। একটা যন্ত্র মানে স্যার গণতন্ত্র মানে সরকারে যে স্যার মানে যন্ত্র মন্ত্র করে মানে পকেট মে পয়সা গিলা মানে কালা ধান্দা করে পকেট মে ভরায়, ওটাকে মানে স্যার গণতন্ত্র বলে। ও আচ্ছা, হয় নাকি? মানে তোরা বহুত খাতরা আহি মানে। ও স্যার, মানে আমি जितना क्वेश्चन के आंसर बोलबे हम सब बता देना। माने हम सर बहुत खतरा हमारे पढ़ा में न बहुत चुखा, हमारे जितना क्वेश्चन के आंसर बतावे हम सब बता देना। হ্যাঁ, তহিন যে বহুত খাতরা আহিস গম পাই গেল না, বহুত খাতরা আহিস মানে তোরা এক নম্বরে পাস করিল হয় না বলতো? হ্যাঁ তো স্যার। এ হবেক দে হবেক, মোকে তোরা মাথা হে গরম করে দেথি। মানে তোরা এরকম খাতরা কোয়েশ্চন কে আনসার গিলা দেথি ন মোর মাথা গরম হয়ে যাতে। এখন মোকে ঘর যাইকে সিধা ঠান্ডা পানি খাইক লাগবে, নহলে সে তো আরো পুরা গরম হে হয়ে যায়। তোরা শালা বহুত খাতরা আহিস, বহুত ডেঞ্জার কোয়েশ্চন গিলা কে আনসার দেথি। ও স্যার, মোকে কোনো কোয়েশ্চন নাই বলবে নাকি? নাই নাই, তোকে নাই বলম। হই এখন ছুটিয়ে they them school, হও তোরা ইমান ঘর যাইক পারবা এখন। ও স্যার, এতনা জলদি ছুটি দে দেথি যে স্কুল? হ্যাঁ, তবে হলে ভালো হই দে। তবে স্যার সব দিন আবে না তুই? হ্যাঁ, মই সব দিনে যাব, লেকিন তোরা বহুত খাতরা হিনো পড়া মে, কোয়েশ্চন গিলা কে আনসার বহুত খাতরা দে দেথি। এখন তার কি করম, মোকে হিয়াই টেস্ট পার করে দিলে এখন আতেই লাগি। এ সব দিনে আম। তার পিছে তোহরে মান হামিন के चैनल के विषय में कोनो बोल दे। তবে হলে হামিন के चैनल में যদি তোহরে মান নতুন চাই গেলা হলে फेसबुक में देखो তাহলে হামিন के फेसबुक पेज के फॉलो करबा, मजा मजा वीडियो देते रहबो। आरो YouTube में देखो তাহলে YouTube channel के भी सब्सक्राइब कर देबा। আর এই তোহরে মান কোনো কোনো बोल देবাरी। হ্যাঁ, হামিন के चैनल में যদি তোহরে মান নতুন চাই গেলা হলে হামিন के चैनल के सब्सक्राइब करा আর বেল আইকন নোটিফিকেশনটা অন করে রাখবা। फेसबुक में দেখো তাহলে फेसबुक पेज के फॉलो करबा। আর ভিডিওটাকে মানে ভিডিও গিলাকে মানে কেউ सीरियसली নাই लेबा কিন্তু দেই। হ্যাঁ, হামিন के वीडियो গিলা सिर्फ মানে एंटरटेनमेंट करने बनाना, মানে कॉमेडी हंसी मजाक करने, কেউ भी सीरियसली নাই लेबा हो। आरो चैनल पे যদি নতুন চাই গেলা चैनल के कर देबा सब्सक्राइब, आरो YouTube में देखो তাহলে सब्सक्राइब करा और फेसबुक में देखो তাহলে फॉलो करा। তবে হলে হামিন के বাচ্চা সবাইকে জোহার।